సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో ఇక్కడ ఫుల్ సాంగ్ వినిపిస్తే కాపీరైట్ స్ట్రైక్ వస్తుంది. ఆల్రెడీ కాపీరైట్ స్ట్రైక్ వచ్చి నా ఛానెల్‌కి మానిటైజేషన్ సస్పెండ్ చేశారు. సో అది తిరిగి రావాలంటే చాలా కష్టం. వస్తుందో లేదో కూడా తెలియట్లేదు. ట్రై చేస్తున్నా. కానీ ఒకవేళ వస్తే వస్తది. లేదంటే ఛానెల్ డిలీట్ అయిపోతది. అయినా సరే ఈ ఛానెల్ డిలీట్ అయితే వేరే ఛానెల్‌కి వీడియోస్ చేస్తా. తప్పకుండా చేస్తా ఫ్రెండ్స్. కానీ నన్ను మర్చిపోకుండా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొంచెం సపోర్ట్ చేయండి ఫ్రెండ్స్. మీ సపోర్ట్ వల్ల ఏదైనా చేయొచ్చు. సో, 'మేఘరాజు' కొత్త సాంగ్ వచ్చింది గదా! ఆదివాసి సాంగ్. ఆ సాంగ్‌తో కాపీరైట్ వచ్చింది. వచ్చేసి ఆల్రెడీ మానిటైజేషన్ పీకేశారు. ఇప్పుడు ఎలా వస్తుందో తెలియట్లేదు. ట్రై చేస్తున్నా. వస్తే తప్పకుండా ఇంకా వీడియోస్ చేయడానికి ట్రై చేస్తా. సో, ఇప్పుడు ఇంట్రెస్ట్ రావట్లేదు వీడియోస్ చేయాలన్న. మానిటైజేషన్ పోయింది. ఒక్క రూపాయి లేదు ఇప్పుడు. ఏం చేసినా రూపాయి గూడా రాదు. ట్రై చేస్తున్నా వస్తే కంప్లీట్‌గా వీడియోస్ ఇలాగే నడుస్తూ ఉంటాయి. మీకోసం తప్పకుండా వీడియోస్ చేస్తా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోండి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర నుంచి కట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి సెక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో, దానికోసం బ్యాకొచ్చేసేయండి. బ్యాకొచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ముందుగా ఒక ఫోటోని యాడ్ చేసుకుందాం. సో, ఇక్కడ 15 సెకండ్, 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. ఈ విధంగా వస్తుంది. సో, ఇప్పుడు బ్యాకొచ్చేసేయండి. బ్యాకొచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫస్ట్ ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో, ఫస్ట్ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో, ఫస్ట్ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. కొంచెం లాంగ్ ఫోటోస్ ఉంటాయి కదా! వాటిని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాల్సి ఉంటుంది. సో, 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్ ప్రాసెస్ సేమ్ ఉంటది. లాస్ట్ వరకు ఇలాగే ప్రతి దానికి యాడ్ చేసుకుంటూ పోవాలి. సో, లాంగ్ ఫోటోస్ ఉంటాయి కదా! వాటిని కంటిన్యూగా యాడ్ చేసుకోండి. 3 ఫోటోస్ వదిలేసి యాడ్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. యాడ్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో, కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇక్కడ ఈ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి ఈ ఫోటోని యాడ్ చేసి ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఈ ఫోటో యాడ్ చేసుకోండి. సో, ఇక్కడ 60 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర నుంచి మళ్ళీ కంటిన్యూ. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఎక్కడి వరకు యాడ్ చేస్తారంటే అది కూడా టైమింగ్ చెప్తా. ఆ టైమింగ్ వరకు యాడ్ చేసుకోండి. సో, ఇక్కడ 25 సెకండ్, 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి బ్యాకొచ్చేసేయండి. బ్యాకొచ్చేసి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు మూడవ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కొక్క ఫోటో యాడ్ చేసుకుంటూ పోవాలి. సో, ఇక్కడ 1 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ వదిలేసి 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో, చివరి వరకు సేమ్ ఉంటది. సో, 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో, చివరి వరకు సేమ్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇలా టైమింగ్ చెప్తా. టైమింగ్ వరకు యాడ్ చేసుకోవాలి.
సో, ఇక్కడ చిన్న చిన్న ఫోటోస్ ఉన్నాయి గదా! ఇవి కంటిన్యూగా యాడ్ జేసుకోవాలి. 26 సెకండ్ నుంచి కంటిన్యూగా యాడ్ జేసుకోవాలి. సో, ఇక్కడ 28 సెకండ్, 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ జేసి 2 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడి నుంచి లాస్ట్ వరకు సేమ్. లాస్ట్ ఫోటో వరకు యాడ్ జేసుకోవాలి. సో, 13 సెకండ్, 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ జేసి బ్యాకొచ్చేసేయండి. బ్యాకొచ్చేసి ఎఫెక్ట్ ఓపెన్ జేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ జేసుకోండి. కాపీ జేసి బ్యాకొచ్చి బీట్ వరకు ఓపెన్ జేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ ఎన్ని ఫోటోస్ మిగిలి ఉంటాయో అన్ని ఫోటోస్‌కి యాడ్ జేసుకోవాలి. సో, ఇక్కడ 1 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ చిన్న సైజ్ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్. సో, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్‌లో కంటిన్యూగా యాడ్ చేసుకోండి. సో, 2 ఫోటోస్ యాడ్ చేసి 3 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్. సో, కంటిన్యూ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలా ప్రతి దానికి పేస్ట్ చేసుకుంటూ పోవాలి. సో, ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకున్నారు కదా! 1, 2 ఫోటోస్ వదిలేసి మళ్ళీ 2 ఫోటోస్. 2 ఫోటోస్ వదిలేసేయాలి. 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, 2 ఫోటోస్ వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. 2 ఫోటోస్ వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, లాస్ట్ ఫోటోస్ గూడా ఉంటాయి ఇక్కడ. ఆ ఫోటో వరకు యాడ్ జేసుకోవాలి. ఇక్కడ లాస్ట్ 29 సెకండ్ ఈ ఫోటో ఉందిగా ఈ ఫోటో వరకు యాడ్ జేసుకోవాలి. సో, ఈ ఫోటో వరకు యాడ్ జేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు గదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.